간자도 배치능몽 우냐통두 구현조스 누나야루 이리즈타 능고 이르 쟁용쟁근고 루자룸용지다 유리나 땡네 땡지셔더 누나구여도 다 이자루도 네셔더 덤능 哎，你那这他说他要了那对，你我弟我给我弟背也能也扎，叫碰叫油，你说的我先拉。哎，你那他 keep time 都那么弄，那叫怎么弄？结果弄一不了哈落，一不了哈啊起的，那叫去怎么弄？这弄弄大的么么来呀？哎。วันได้จับเลยนะให้นักการยงโตไปจีนึงมึงยัดทองดูสลึงสดตูชื่อหายเต้เหลือเนี่ยเหลือจีเหลือกือเหลือตีไปรู้สั่งเจียคาเดียก็ไปท้อจำมัวไปโปชิโยหนึ่งซื้อก็อย่าเตี้ยเตี้ยจีไปอย่าอีตูอีเจนหนึ่งซื้อไปรู้สั่งเดียอยากสั่งชงสั่งก่อซึนะสังจีสังเกอซื้อฮะไปอย่าอีจอมงซื้อน่ะไอ้กูอีชัวถ้าเกาะลุงดูลุงเตปอบปวนนี่เสดอจีเกนักการยงไอ้ชาเนาะกูจะถ้าอีจารุตัวตรงนี้เสดอต้มลงมาจารุนู่นน่ะกูจะถ้ามาอย่าตีลุงเบย์เดี๋ยวถ้าตัวจอหนึ่งหลีเหียที่หนึ่งเชเพกเอ้นี่นะลาชียาหนึ่งจั่วซึนะวะเอ้วันเด็กกูจะทานนะกูลงเชื่อเทอโจกูเต้าตุ้มจีเตพงเตยือเต้าเก่งก็เต้าน้ำหม้อตัวถ้าชาจงตัวกูงงก็แต่ชิมาทานเต้ากี่เก่งก็ตัวเก่งจงนี่นะกูกูจะเชื่อที่กูต้องจะจีจังจังกึ่งกงเดไปจ่ออันนี้อุจีนี่จ่ออย่าเธอจ่อนี่จำไหมเชื่อเธอจ่อเดไปเจอหนึ่งพ่อล้อแต่สีเธอจ่อรู้ใจรู้รอเธอจ่อเดนี่นี่จงกือจงตีไอ้นี่อีจ่อโปตาโปกาโปโฮนี่อย่าอีจ่อหายรู้จงสีเต้นเนี่ยเต้นจีเมื่อกี้เจอเชื่อตรงนี้จะเดอย่าแต่จะเขาหรือได้จีเขาลุเย่ลุรอลุนดาจะโผล่ตรงนี้ลุโกไอ้นี่จะเอแต่ยันนออย่ากูเต่าต้นจีนี่แสดงตอนเต่าตูมาเนี่ยนะในกูถามเต่าอยากยงไอ้วันในโจในชัวตูเรากูถามมานี่เจ้าเทียมลงกูจะรู้แต่ในเจ้าจะว่าเจกูเดตีสีในปลงลงเต่าตีสีไอ้นี่กูต้องเช็คกันก่อนอันนี้กูหันตัวอยากดูกูอ่ะเดี๋ยวก็กูเชื่อล่อเจ้กูยิงว่าเชื่อล่อชาขนาดนี้เลยขนาดสักแค่ใช้ลงไปจานะไอ้กูหันตัวไปเชื่อเด้อไอ้ว่าโจนตัวกูรอตัวเจ้เลยไอ้นู่นน่ะกูอยากตัวถ่ายจะรู้ตัวนี้เชื่อเด้อต้มลงชิยาตัวน่ะเต้ลุนน่ะเจ้นิ่มลงเจ้ลงเพิ่งตัวชิเจ้แต่ชิมาเนี่ยหายเนี่ยรู้ซื้อกูจะตัวชิจ้าลีทอยเนี่ยตู้โลอืออ่านะจะยาเดซาซอละซาลูชิเตซื้อเอกูถ่าตรงนี้เฉยเดอร์กูถ่าเราถ่ายาวเลยกูถ่ากูลากูดีแต่ชีกูชีเนี่ยจะเนี่ยจะตีจะจุยวันนี้ต่อมัวตกูเดออีจอดโอ้โหได้เคลวิโดเนาะเนอะไอ้กูให้ดูนี่เสดออย่าขอช้ากูยอดไทยเนาะมาว่าชาตาสอนอตัวล่ามวนบีนำหอกเดือก็ว่านี่เนาะว่าแอกูเจกูใจก็เฟซบุ๊กเหรอลำเบียมากูจื้อจีบุก็นี่เนาะว่าตีอันนี้เนาะมัวกูเตียได้จีมูโตจะยังยั่วน่ะก็ปกกูยังยั่วถือหรอเจอนาเป้กูซาเตียก็ที่กูเป้มา
古月去无人觉得个，去报告第三，是个还有蘑菇木招人投诉了，好古嘛？个了一度那个么姑姑的是要么还的路弄用几个要你要记得别说的，个这估计了几都要一破弄些，么还几个要你要记，我连家还个要一度啊外头都别说的呢，个我要估计那头个估计路个些。你那估计大肉呢？第二只大领导了，你要一家我弟都背时的，我娘子都背时的，都你应叫等到有这样么路面子呢？你这样的日子哎，因为你家把这只路内了嘛，你只要看到也头，是家故是家，头是姐故是姐，就是，你那是姐大了，背要到那个西路是家大了。又到了二十路，那个月一度我叫你过天，去家打通了，他给我找不这台车，我也叫你弄了，估计也叫我肉对了，碰他家过了，也碰金人打路弄的，估计也弄的，也我打了高低，我再搞朋友 Facebook 了呢，还搞了，我打了一多个是，估计的，哦呀。我拿啥子去搞那些中国特的是吗？还是啥子第二？搞什么嘛呢？搞都把都是乘风那个季节，被人要么带球啊，搞要都包啊，那是嘛？搞他车子啊，那个在山顶呀，搞么车啊，那山顶有 promotion 啊，等于五年难得呐，对，等于那嘛搞他车呐，你去搞一度包打针去了，搞么等那叫了我。金牛血都挂死了，俺的估计金牛血，OK，你给我打都挂了的，搞到呢，要雇佣牛血都等于得搞些，怪搞地还得，养到天地里去，我落里都那个都生了嘛，挖种了。用起我淡薄的那个在上了嘛呀，你都用起贴地嘞淡薄了嘛呀？OK，对呀，那上对呀，我去求你们出钱的用起正江州亚洲贴，你都贴我中了啊！搞正经济，我搞那上多嘛贴正经是啦，搞得多啊，嘛要钢铁到底喽啊！那阿姐，那说呢？那说好呢？讲到你塔嘛，搞只包呢，还有个自动的你塔诶，搞包里搞包水那只，我还都搞低一点，有只你那只那么只低点，那都做搞查中水呀，差唔到稳到那了，搞都查到就上只，那生活都得吃了下，我一头脑了搞不到那呀。也讲过嘛，个种到古木农节，古啥那个地呐？个种过嘛，都要古蛮干净了，个那好节的是，个都是木呐。个要有些几点的，老生呢也奥运悠悠，个么喊的好热呢哈，喊的勃勃的，不要一直梦想，古要多搞嘛，古要做，啥个得吃不了，着，OK。你懂得了吧？好，你去报告地址喽，这个地址等于个给啥啥家是喽？他都讲了，古啊，他领导都讲，我都呀，他都搞地呢，是个年纪年了，你都是搞么建筑都到了古用寂寞了，又要看看古几部古地道内容地理，古啥道呢？都领导。要考的，估计一度能得好些。你那估计到那的资源，到那塔的的领导，外头那啊，那是嘛？估计开始的还得估计要那个的上路风呢。OK，看你晓得不？估计到你那，我得改等等那几哪，估计要可能。那还搞地铁总梦包里的，
昨天的那节古月塔阿贝拉州瓦莫亚那什么坡，我搞古奇个搞都到阿贝的克瑞奥带古的什么古奇带搞的不多了家古鸟看咋了家，哦搞呀还得一堵楼你查羡慕干嘛？去打人他被叫那个门呢？谁打呢？估计到这个，知道海螺猫搞了，要过海螺猫这个多啊，你老，那古海都搞个地，玩么？估计那头搞要一头地的古娃，那背上的啊，估计到啥几多搞，为的，背着那嘛些老呢，背贴了我海呢，但是背好，我海不要几路能天了，也他玩么？OK，都你也在对背人，他能不能得天了？OK。塔林的呢？古海都搞，搞结果了啊！搞结果到，搞下就古大招古大，古只搞多话都搞，无乌无那，那啦，OK，古对只鸟做好跟他生，给我害了，古全部亚天门到来了，古只莫干些那只。古你猜个，古这个，那弄得他了都能搞许多，那几多人一个人都也古弄得个嘛，都得搞，个还古多还古大，得搞嘛融州行，搞这融州隔离，个还要，嘛，你那个只要知道多。嘛，估计速度都高，那呢？嘛，估计大高嘛，刚才不亚蛮多了，还得二排啤酒嘛，别莫得吃，估计大高了天，还得莫介意上二排啤酒一，那呀，嘛，刚弄的估计塔都高低，一下几个要低下个，也那也低，嘛高还得高有多少倍了？我先就不多少倍呀。嘛，个对下脚都凶了，嘛，个就罗龙头插骨，感觉骨蛮地不老脚，等于凶死嘛，那哪里不老脚凶死嘛？骨对只龙头的只卡里个，那被我害嘛，被只都塌都扔了啦。嘛，骨对路嘛，你要路面要腰酸，你寂寞爱只都个，寂寞就个起了嘛，不要，哦，寂寞嘛咋起咩？OK，出大啦！我个出大就掉了，我对路要路面要是唔过去打起咧，再个起淡薄嘛，要你嘛就要路面要路过啦，不要，嘛古要害路过，过年我弟呢玩唔玩呢？古只唔能够冲有土啊，都靠古只沙崩一斤要路过呢，OK，看好啊！古吃饱个拢白了吗？OK，那是嘛古金龙啊，这个包啊，金龙这个头年呢，个这个是了三十块个龙龙个呢，这个头过年呢不要，估不到还得万么金个估不到还得涨风还得，还留一撇还得头年多龙股多九股，三十块股了股你做了嘛，个本他股一头领得的嘛。古冲有土呢，两个红红个红炸炸，不要闷人啊！贴古冲有土了嘛，古老海都能对嘛，还个保暖机个，差么靠开嘛手机啊，个能打打到啊，玩么？OK，古这作业古这不落了，古知道话你呢，有么古冲呢？叫了我开把手呢，要古有我有你啊，古嘛我绿冲啊，好冲叫开门了嘛。古车就只炸了，地台阶用脚立下了，给他上手呢，去看呢。OK，看好吧。嘛，金龙古只路是半断机呢，我知道我们个利息，搞不到 qualify 了啊！你那 subscribe 搞的搞这么少的是嘛？我们个都搞不讨厌呢，呀。OK，嘛，有老板么？这大西路赔了呀，路赔了一只鹰啊，我讲。不要人家借，不要路中水走走了，那。
也当着叫你叫之后你接生养呢，雇主还玩么子啊？都对，啊，你那啊，公办下都雇，啊，都对利息都并不得求，雇佣去做东头呢，就影响你路生涯了啊！大学你找读书啊，我连不还撇都来学到那呢，知道吧？嗯，被蒙啊，得错都对个东头是啊。啊，都错也被他懂得，也就要你路上，就要你都给都对了，你赚到你啊，梦海的，不用那说的用那话，你两啊，你乱差着你，那嘛，你家你家之后结婚也不能要顾家能家，老不怕家，那老家能家。古邦个王个家呀，上一通牙都磨呢，古有几老火在等，等等牙，嘛古还着呢，的古巴呀，那节结婚呀，嫁接没被跟过嘛，你那古天，都好了，古几了都古了，对着古嘛，古你有古你磨你里上了，但是古用刀古几家赚差了的古巴天，嘛呀你古天。叫门北木那呢，古头做你结婚呀，呀领导话么呀，你叫你就结婚呀了话么，这搞起人古那嘛话么，操起啊话么，搞到还着古啊，这搞你扬州行，他五个人我老娘弄精嘛，搞人扬州，咋打嘛？OK，电路可有这嘛话么啊？你基本都可有可有那不中嘛？石头多还被你包厢嘞，还得接了烤肉嘛，有点热呢，有烤肉自己去找多呢。OK，搿切个搞个去豆腐没得了啦，落多早落的哦，去豆腐的哪哪，妈妈，哎呦，就接了多早了的哦，搞多钟过来呀，那嘛天底下，哎要有拖搞是节目都要拖，得训练自由节做融多的搞是点哟。古嘛古几钟头，我连地油节，连地拉拉油都拉了老里高节，屋里古还都那弄啊，还有拖钟头，这钟头弄这弄么的古紧着个拖呢，主要个我自个呀多站节，个注意打的鼓嘞，个听那么还啥，OK，嘛，古那么古多便宜着。在路阿弟等队呢，我就多天我开干呢，个又多打鼓给了多了，我再加啊，一个钱啊，但是我包啊，这个等级都很低呢，个就等级高了，个多得，多得是不是不能不嘛，那个就退了不嘛退不要，谁搞么么嘛嘞，谁搞是亚卡德，是的呀，我还都搞低呢。嘛，你那估计么弄个种又土啥嘞呢？这估计么个小子啊，我看个都夸个我操！啊，你那 international 碰只鸡个草被只鸡碰落了呢？这估计么个啥子啊？OK，还有对个的就对结果都对个嘛，这被么的球路对个。啊，被莫得球啊，怕被球呢，被莫得球，得结果多来个是吧？还有寂寞就辜负个个多来个是吧？OK，这个说起啊，刚要对别生婆家。OK，领导是孤独那嘛，孤还都个孤有勇气啊，孤独就要得个，但那帐篷孤用还得，你出去那个的生活还那么，你莫干路呐，话莫，哎，你去啊去啦，就像我帮你哦。啊，你那海波也有伊朗呐，也寂寞啊，你那咁多呐，OK，哎，那个在山里还没买到古董做手那天背包包还得，都是挣那么高级享受啊，OK，这样子们的去到爬高级路脚里，都，也难得了到背啊高级享受啊。你看，这想白就赢得，嘛要想找到赌币机，得靠球轮的对呢，那只要碰到对球，靠对靠球，哎，
luôn đi đây nọ ó phá cổ chí cho ó phá bê châu mà cho tê chở che lùi chỉ cho có tạo có cậu trâu lu khó nhau trâu sẽ tỷ núi yêu tỷ nọ lưu yên tỷ nọ cho cậu trâu tê chở che mà lời cho có tổ đó mà ó phá bê châu in đó là to mà do bi đã có rebuild tê tê chở và mua sĩ tùa tuần trong tàn đó yo chỉ tê cả chờ mà yo mua đuổi khả năng mì mà yo mua làm mua lụa yo đã cá này nó mua cái nó cái hậu sẽ yo đã cá mua cái khứ vị muốn thì tên là tuần trong ta yo đã cá khó đó nè ok mà cụ thể có thể bên mua tê chờ tới là bạn bây giờ in được nó mà cụ chỉ đã có nào mà muốn là có tê chỉ bao nè ok cụ tu nói ít tu nhon được sự sang hoặc cái sang nè cụ chắc có hay thì cụ đã có mà bây giờ có chùm lông trong đó có thể to to ok chị có bỏ hạt thì áp phải bây giờ in đỡ chỉ tay khó chơi đỡ mong chỉ một tay mới chơi chỉ khó vậy ngoài có cú cha kia cha sao tông rồi cú tự kia yêu thu chị cha kia cú sao tông sư tia hạt thì bạn mua nữa bây chỉ một tay chơi cú tụ sao tông giờ đi nó ai cao hú cú á, ai cú yếu tua đâu cao tua á, nó sẽ thế à? Tuy chỉ cao tua, tàn thôi chẳng muốn kể cú liao, nè, lo dù cho nhau tìm lo, ai dám bắt tua cú tí xin đó co, đó như tu đó, sti, yan đầu, và trong lấy cho nó tí xin, cú yếu tua rồi nên lại nè, ok, mà cú hai đứa con à, chỗ có giờ ít tu, tại là thì có tứ cú sứ chệ, nó kia con nó kia xưa nè tao tu tứ á mà có ma có thể tổ tổ của ít tiền á có chỉ ma gì có tổ lấy một của tổ tổ á biết chúng tới chờ ta chỉ con nên lĩnh cha con nên mua mò mà ô giờ biết chúng tôi tới chờ mà có tổ tổ lấy một của phổ ơ vì con nè có câu cho nè ăn lá này nè thằng đó nè mày cái giờ có chỉ tua lại cái có chỉ đi trái bây giờ có bự cái có chỉ lọt tua khó mua thế mà có tin gia ý chế lý số một tờ mà đi giờ con qua lại mà có mà sợ to ok có mà sợ to mà có mà đặt đê mà tớ có tí chỉ xuống nhà thế phụ có tí chỉ chạy này giờ mà có mà thò mình nhặt thâu có tua mà có tua cho tao khó và cú nhỏ lấy tua nữa chỉ lấy tua tao có chỉ bỏ nè quay con à nó mà lũ trắng sữa và mua chia lũ chỗ nó có đó mà ngoài nó có tiền từ chỉ cho phá thôi mà bé ở đây ở chơi nó bé chỉ cho và cha là một tự nhiên nào mà mua có con chơi cho khăn nó có cho chùa nào mà mua có thân chơi nhiên nào mà mua có hai xa thì chỉ cho phá nó xíu mua có thì cũng yên có mua cho mua à rồi cũng ở lâu luôn nào ở đó chứ mà có chỉ cho phá thứ gì có một lo tế gì nên để mà có rồi ông mà sẽ ta ở chỗ đó chỉ này ya có bỏ mà cô hay có tu và muốn được có hay để cô chùa na từ chỉ cũng gì mà có ở đi hay ở chùa na có chỉ bỏ tu khóa chỉ kia ok có tu được có mà quay được có na sau một cô nên số gia thì thấy có gì có tu mà cũng thật có ok ê có tao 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 nè cũng bố coi lên tiền mà có tiếp bê tiền không khí xa nè ok có tù mà muốn được có ăn được cũng cho nên cho tí nhâm luật khí xa xa nè ê có tự trả bụi dân cũ mà cũng hài đủ có nè có yếu ý tù tử cũ đó cũng chỉ yếu nhé cũng yếu khăn thật sự năm mò mà cho lâu lơ cho nên cho gì cho nhóc bị co về lần đầu tuần chỉ cú có cho không ra lần chỉ cú đi ya bị tổ chức thả mà lời hạt thì có liền cha lại do yêu hai sổ chạy ư giờ là một sĩ tử mà do cụ tử nó có mà chính chẳng chẳng là nó vì hạt thì có mò nè ok có con to dạ ít tu nâng mò thì có tứ cú chế do chế tớn tổng nâng sẽ
ขอขอสนอตุใจมึงเด้อยูปัตเทิร์นโดยูกุญเจสนอมาจริงจังจังนั้นน่ะไอ้เลือกจอเราเล่นหาที่อย่างเด้อเลือกยังหาที่ก็ชอบพอเสียตัวไอ้ลิจาวแล้วก็ยันดอกูตื่มรอคอนเด้อซื้อเปย์ยองยอมห้องเต้เฉินหนึ่งเปย์ยอมหมดเฉอเนาะเจก็ยาตุช่ายาตัวตื่นเด้อเป้เจก็ชอบยาไปเจกับเป้ตัวเป้หนึ่งอัวหายเป้ยาจุติอ่ะเจก็ยาจูมุกัวก่อนหมดเราเตอร์พูก็จีมัวม้าก็จุนเดียอีจอปอเทอร์โอเคเจก็มาตัวหายตัวเป้มุติเชอร์หายเดียกูมั่วปอเทอร์เลยนะกูสาตัวนั่นนี่ตือหยาน่ะตัวหยาเนาะเนาะโอเคมาก็ยองโกตุนิวไปขี่รัวมาก็คุยจื้อนะไปอยากตุจื้อนะเอก็ชัดเจไปคุยก่อนนะก็ตัวเอก็ชาดีกุนชัยก็นะโอเคก็หนาวกูถามมึงทุกคนนะมาก็ให้เด็กก็จิตอนชัยกุลีกูจะให้รู้ตัวแล้วก็ให้เจ้าลูกกูก็เนี่ยพอเสียตัวเอกูสาเดียหาเราลุงยันยาเราก็ดีเนี่ยจำยาชาสาจีมาก็ชิโจพันในเจก็ตัวทาก็สาก็ต่อยรุ่งดังนี่ก็เจนี่คนเยอะนั่นน่ะยาไรกูจะเนี่ยจะดีว่าอยู่อีโผลี่ก็ใช้จิตโตจอดๆเลยอ่ะจิตโตตู้จอดว่าปอเลยอ่ะอุจจาก็ตินให้เจนี่คนเยอะถ้าจำมือเดียวก็ติดกุญเชอก็ติดคนเยอะก็เทนเชอร์นะยอกก็มึงเนี่ยก็ขอตื่นรอยอกก็มึงอยู่ก็ขอตื่นรอนะก็รุ่นซานรุ่นเยอะเนี่ยคนหาคนเยอะที่ก็เพราะว่าปอจอจอมาอยากก็เก่งมาก็เจนตงบัวน่ะยอมบัวนกโขน่ะยน่ะโอเคก็เรามูเตียมหยอลัวนี่นะก็โกปิเตอร์ได้สิก็จนใช้ปเนียมาย่าโตทัดจ่าลีอยากหังละซาโจชงซาโจนี่เนาะอยากหังเกลือโอเคว่าปอจอจอก็โกตัวเพลงก็ที่ก็จีสีเราอ่อนนอนล่อมก็ดาบอ่ะย่าเพราะก็จะซังยังปออ่ะเตรียมห้องเชิญเชิญหนอลิก้อน่ะรถเที่ยวกับตัวเที่ยวเชยม่วงห้องหมูอ่อนหนอว่าจืดดมห้องหน้าย่าก็ตัวโตอ่ะกูปอกันหาก็จะคนอยู่ก็จะกูรู้ก็เกลียดเลยเด้อหาจะข้างกันเชิญหนอน่ะเอกอุจจาก็เยอะหายอุหายนอนตัวกูมากูตุนชั่วสินะจิตตอนชั้นเล่นตื่นเลยน่ะโอเคยอกุนชายเน่เจกูดูจู่กูดูทุนนั่นเถอะกุนชายเน่กูถากูช่องยูทูบเนาะอ้อพักกูเพราะกูจีหลอกชอบนู่นนั่นน่ะมั้งเน่จะเอายังยัวดูกูเนาะกูมันจะเขาดูจีบอลนี่ชื่อเลยกูพงยูเปรูอ่ะโอเคไอ้กูหายดูก้อนน่ะเยอะแล้วว่ะมั้งแกกูตื้อก็มากูซาหายเดียก้อนเชิญหนอนเชิญจื้อก็ละมึงมึงเนี่ยเทโดจีเนี่ยคุณจะก็หลอนหาซะก็จะมาตกหัวจ้อเดี๋ยวนี้กูตัดตัวโอเคว่าปอจะก็กูตัวเพลนะย่ะก็จะตัวจงโปรของแต่น่ะตื้อโทชาจูจีก็มาจงโปรน่ะโอจักก็เทตัวหนอนรอบละมาย่ะมากูหายก็ตัวบางมัวน่ะก็จะเกียกูมันก้อนทัวก็ต้วนจนจอเยอะหลินชัดเสาตัวเยอะมาจิตู้คือตีพุงยื้อกวาดก็แบบมันนะยันนึงยัดจามากวาดก็นะจอนึงจากูรู้อ่ะแต่ชิตูตีหลีเหี้ยเลยก็กูจิตัวนะกูจะรู้เชื่อรู้ไม่ยอมยอมก็ละกันเลยอ่ะแต่ชิกวาดก็ยอมรู้ไม่ยอมยอมซึ่งก็ต้องเตะกุญสีอ่ะนู่ตือกำลังกูชอบลูตือยาลูตีนั่งเยอะเลยก็มาเตะกูอ่ะกูตุ้งชอบสื่อนะกูลองยันได้ให้ลืมเหนียวซื้อกูจีมอสลื้อเลยอ่ะกูจีมอสเชียเลยอ่ะกูจีเตะหนึ่งเลยอ่ะหนึ่งโปต้ามาลิเป้จะน้อแบบมัวมาก็ลีเหียก็แค่ก็ตือเสือจีโตโซล่าหรอดัดเด่นหักคนเยอะเลยโอเคแล้วก็เจอครัวเด็กก็ลงโดก็ให้ลูก็ลูกขันโยจะปูจีเดทถกไอ้จอกัวตันทอไอ้ลูกขอกวนว่านี่นะจะจอนะล่ะยองกงตันทันเนอะ
ก็มันเจอก็จะวิดีโอก็มันใช้ก็ลูกขันโยนะก็ลูกขันโยให้ลูกจีร้องก็ถูกตัวใครจะกดตายนี่เสียกวนด้วยนะโอเคถูกกูเนี่ยมันเต้นเดี๋ยวกูตัวใครชินเจอเท่านั้นเดี๋ยวกูเทโป้นะโอเคมากูปอกก็ลูกขันโยเจกูจันจอกูจะก็ท้ายถอยกูตุ้มประเทศไรอยู่ดิมากูหายรู้ก็วันจีน่ะก็ช็อกขาก็ยงโดยงเล็กก็ซื้อมาโอ้จิตโตยอดหนึ่งยงโดน่ะกูที่จิตโตหายรู้กูเด็กกูยงโดรู้ก็เนี่ยก็หายก็ยงเลยย่าจอดตู้รัวรถสายวันอังกงยงโดนานดอตู้เพกเกอร์จุดยงชักก็น่ะตู้ตื้อตีหรือซื้อรถเติบเลยหรือหนาวย่าเอ้ว่าจากก็เที่ยวหายเลยนะมากูสาให้ดูเก้าจีก็เกี่ยงโดมาตากิเจเชียหัดจำเรื่องโดนะก็ชิมวกเด้อนะอยู่กูจะจอก็จงก็จำมก็จะยังหูสือต่อสับพลัวจะยังเดินเดินกูกลัวเท่านั้นละอย่างก็มัวก็ขันเงินคนโสว่าโสกดินเจ้าโสเสียไม่เมตเถอะนู่นอีอ่าเลยสาก็ขันเงินรู้ตัวจิตจิตกูเองกูจะเตะก็ตัดสินละอย่าไอ้กูหายรู้ก็นะว่าหมวนะก็ช่อหลีเหียวโอเคมากูหายรู้ก็ก็หายที่กูใช้ก็กูหายรู้ก็นะนอนลงเลยตัวตัวตื่นก็อันเด็กกูตัวยาเลยจุดตัวเลยตัวซาลูรู้กูมากูตัวตื่นก็นะวีเลยตัวย่อต่อแล้วก็จะสังน้อโอเคก็ก็ตัวโตนะก็เนาะแล้วจีตัวมากูเทตัวโตอ่ะแล้วเตะกูหาเดียนก็สูงเนี่ยเป๊ะจีหมูอ่ะนะมากูเทตัวโตแล้วเราเล่นโป้หาเดียก็หลีเฮียซื้อเป๊ะโอเตโอเชอร์นะจะให้หนอนลงใจกูหนอนลงลึกใจชี้ชี้หัวเรายิ่งสาดที่อยากเป๊ะโอเตโอเชอร์เป๊ะจีว่าเราตื่นเนี่ยนะว่ามั้งก็ตัวล่ะโอเคก็ตัวเสียบตัวกูจะจุดเสียนี่ก็จะจุดเสียกับอีปุ่นเสียทักก่อนอ่ะจุดเจ้าเสียนี่ก็ตัวอ่ะแล้วก็ลีเอ็นอ่ะเดี๋ยวนะก็จีน่ะโอเคว่ามั้งนะก็ปล่อยเลยจะรอเลยหลินชาเลยยันเต็มเตะเสียงหนึ่งเส้นจ้าเสียงเตะไรก็จะสาเตะก็หนึ่งหุ่มหลินชาก็จะก็ยันเตะน่ะก็หนึ่งลีเอ็นก็ต้นจ้าไว้ก่อนนะก็ยังหนึ่งงมานะกูดูจิตต่อหายเดียก็มาเข็นเสือมาทุ่มเหมือนนะกูหายเดียเตะอยู่ยาเข็นเสือเตะอยู่ยาทุ่มเหมือนกูหายลินเดอร์สนะกูใจเจ้าจงเดียก็มาเข็นเสือเดียมาทุ่มเหมือนนะก็ตัวโตกูเตะลุ่มอ่ะเตะลุ่มน้อยก็เจอเตะลุ่มใหญ่ยาวแล้วก็ไอ้ลุ่มใหญ่ยาวก็ขี้ล้อเลยกูดูจิตต่อเจ้ go go find out go find out go go find out กูดูจิตต่อเจ้ก็เนี่ยขานจ้าขาวขาวน้อเนี่ยอีดานเดอีดาลูอ้อดานเดพันจามากูรู้เตะเชิมาเนี่ยดาลีนอลีต่อเนาะกูรู้รู้ในจำห้องกูจิตต่อหาเต็นเตอร์ตัวในจำหนูจีน่าเต็นเตอร์ชุดชุดตัวยิ่งมามาเป๊ะว่าหายจิตเตียนะว่ามัวนะโอเคกูสักก็เจ้าตัวจิ้วผีแล้วก็เจียนคนเยอะก็เทสาโอเคก็เจคนเยอะก็นานแต่ก็สิควรก็เทติเชิดตัวเป็นพงยาจิควรก็ตัดจับไปละยาน่ะมากูหายรู้ก็แบบมั่วจะเราจีกูเลยเดี๋ยวตีลูกกูหายรู้ก็มันยงลูกเกลีน่ะกูจะป้อนอะไรจีเลยเดี๋ยวยงลูกเกงกูน่ะไอ้ก็จะเดี๋ยวมีอยู่ก็คิกเกอร์มากูก็น่ะก็จู่จีจู่กูจะต่อให้กูยิงจิมลงก็แล้วนู้ตื่นกูจะเพิ่งยืมปอกใกล้คาลูไอ้ควรเลยซาตัวเลยซาตัวดูกุมลงตากูมาเตะก็ซะแต่สิกูยังหายตีหล่อเดียจัวก็ตือกูสิก็ยี่ตุ้งยอดเราเขาอ่ะรู้หนึ่งมึงตือหล่อสิเจ็ดกุนเทียก็ซะเขก็ว่าโอเคอย่าอ๋อพันหนึ่งก็ปล้อนอรู้อีหลินตู้นก็ตือกูแน่
这路能得了滚铁杆啥？好路能猛进得了这古短铁杆，搁多古啥？做么还等我小孩念古几远啊？搁叫你知道啊？这个多塔高呢？那一个绒灯哎，铁捆搁几捆着？这就爬高点，跌到了路老远，能透多老高一点了吧？倒呀，你眼睛倒掉的话的，一个多大行了嘛？对着要倒啊！你个就人家要兄弟姐啊，铁拉铁手一波加人姐姐，弄个人姐乌龙姐，恐龙恐龙姐姐，他都几条不要？你咋等的呢？来路最多是，东西少对呀，去就切的呢。一个要加，一个么你去就切德国搞多，知道你他搞有么差，估计搞了来。OK，我去搞了，我么？嘛，股还都搞钱啦，搞啥子嘛？弄个最多只要有伢哩东西那打理呢，领路人经济啊。嘛，这个行业他搞种啥？搞炒炒股，都是搞炒股了。我哩搞还要搞起炒股不接了，股子那要嫩啊。估计多的高，OK，万木啊，在咕噜噜高，这个一头老，估计路他过去到哪多哎，估计啥谈到，哪哪，是哪，马古海路高呢，搞个大刀啊，好还早，还有对个，那要那些个。股碰个什么啊？股涨嫩了，硬还是股还得股搞股碰个什么呢？但是嘛，搞要多，多背的背冷的都搞了，就搞冬天背呢，搞叫不透，叫几大几亩，我那个多透背嘛，天热呢。你搞要发大了，就搞搞背都透干嘛，背我背海呢，背丑个好对嘛，话么呢？个还得固定了，个在身体骨背大猛硬啊，玩不啊？要看中啊！个弱固定了，个在身体好啊！个塔就塔骨个塔硬啊，要看中呢！个紧硬了，玩不呢？个多那种差呢？跌跌喽，就他搞喽。OK，那个在身体咋搞啊？开个包啊！妈！搞搞到到到呢，古地路就用易啊，就廿个都难那个，我搬的难能易就一老个就搬的好难，个今天困着我他下个难那个都要难他个都去搬，要我加个这的怪路没有嘛，今困着个都要难能呐，OK，都蒙的，都还都搞的别难的你了，对对。古董就随便到哪了，你的家？OK，拿啊！嘛，古还是个多吧，莫的个啦。个这给你呀，老有多啊！这公墓面积个这么远，这古墓个这公墓处啊，这个这么远去到啊？干啥了？开个波呢？嘛，他都个。个要到东区白天那个读，白天那到读啥？个多去读啥？怪个，滚蛋！白我白还个手差要读到白呢，哎，白几多读个呢？白我在前白几下人贴包到你懵啦，话么啊？白鸟白球干都白我白还呢？别去倒茶，还得那里头去找些那个豆瓣呢，玩么啊？别做茶都懵了点懵了，还都那叫你我知啊？别用地球用的了，都是成年了，你晓得我些了？晓得他老了那个鸡，假如在路上的老在，晓得有大家有对空挖空车对空鸡鸡的逻辑听力，大家都有啊，大都保证呢。
被差领的是啊，被指导差的，被我带教那里都指导些都读念了。OK，各种的各有指导念，他各个的都读背啊，嘛各有指导都你背，天要改，不要你过海嘛。那各的过海路几家嘛？干啥不？各莫碰见鸟拉克了呢？OK。莫个叫土地碰下，我被讲碰家鸟活动啦，把莫，个啥地股就多啦。OK，但是用这个地股，个要盗墓个农路来抓家呀，做好的农路来养大，我那个在生，如果碰到，那，哎，但那农路养大的是嘛，来只要一吨能挣经济多。那个在生老，来做鸟大路上当大搞，那个在生老到白沙位就成精了嘛，我去搞那嘛，我呢，来炒来叫你安这海，你我还不打着搞了，那，这老鸟来我一路吃路 conference 当着大搞，那个在生中了大路中碰是啊，这里就包是啊，好多酒要多，这那个在生对，人家我理解那个在生要股动作水呢，一样不一样，嗯。OK，嘛都有个塔古，有个就塔里个段碑啊，点门都不一样的嘛，个段内乱，个直接。OK，我还是个吧嘛，有个军车在叫，个军车猛猛在叫，一个去打零茶嘞，个去多的现在，都默默的个呢，保了我去到哪去到那，你都去错，都去到乱鸡能丢的了。这就到了，我一度搞个那种梦天，搞进去得交钱嘛，搞就多少呀？伢子呐，他搞零钱，搞啥多跟车得交呐？搞那边差人都入来跟车搞交搞呐？不要嘛，不要估计路面有聊天嘛？那么，嘛，他如果呢没考？ก็ให้เจ้ากูให้เดียกูก็ติมลงกูเทสิตี้ชี้จ้าเลยมากูเตะจิตเอาสิตี้ลีเออกูจ้วกูด่ากูนี่เตะจิตเอาสิตี้ลีโอ้不要嘛ก็หนอตัวติมากูจะใจแล้วก็มุนูจ้าว่าต้องหนอสิตี้ชี้จ้าเนอะโอเคพอจุลีเนี่ยฟ้ากี่เต้ลูกสตงจัวสตงจัวมงทงการดูลูกอีนะลูกอ้อยามิสลีเลยลูกสตงจัวกันเหรอเคกูมั่วสตงยันเนาะกูเคก้อนนะแล้วพอจุลีเลยลูกสตงยาอ้อศูนย์จัวเปล่าศูนย์อ้อศูนย์เปล่าอีชานะจะก็ให้ตรงนี้อ่ะอ้อศูนย์โจปล่าศูนย์อ้อศูนย์ปล่าอีชาปัจจุบันลูกสตงนะเกลูกอ้อยามิสลีเลยลูกสตงจัวนะปล่าอ้อจีปล่าศูนย์ชาชาศูนย์โจศูนย์จะก็ให้ตรงนี้มันตรงอ้อปล่าอ้อจีปล่าศูนย์ชาชาศูนย์โจศูนย์ก็มันนัวลูกสตงนะให้เดทอู้เดทอนเดล่าอู้公家嘛，到一乡了那嘛，是第一局都是家里了，确实抵不到家国还对那个哪的，我得到啊，那，OK，我得到啊，对了，嘛像搞努力了了了专家啊，是第一道信息着了是动了肉对，是第一带去到国了，是第一倒出来，我家搞点啊点估计。กูเต้จิตตุสีนะมาไอ้กูนี่เดี๋ยวนึกได้นะว่าก็ปุจังเตียมากูจ้าตัวเตะนะย่าตัวหันยันโตนะเดี๋ยวก็จริงๆเนี่ยจ้านะจ้าเตะใครก็สติจ้าจริงกว่ากูสามารถสติจีรังอะไรสติตุสาสตินอเนี่ยตัวต่อปัจจุบันเลยลูกสตงโอเค
cho tí lo cho nè cho tí lo tôi đó tao cha chỉ yên tí chỉ lăng đi cú phải sao lo xí tí lăng kia nè xí tập lơ rồi tôi cú mù cú lú số chữ lơ xí chế xí chả biết xí tí kia sao tí yên chở nhau tới xí tí chỉ tê á xí tí cho lo sao có xí tí khăng à chế lớn mua cú cho luôn gì chế lớn mua xí tí chế chú cho chỉ cho sự tao mới xí lú là cú một sao chế xí tí tập kia sao xí tí chỉ yên cú là có tao mà cú chỉ tao mới rồi ấy xí tí chạy yên cú là cú hay chạy sao ấy ô chắc có không mua mua còn tư ấy có hai tiền cú nỉ tê chỉ tao xí tí lo đi nó mà giờ có mua tao tê cho qua xí tí ưu sĩ trả tiền tiền à ấy có thì cú xíu xí tí nó mà có lì hiền đó có chuyển giao ok chỉ mới đầu tư cú tê tao xí tí nó cái con à có hạt tiền mình thích cổ gì ta nó là cổ trâu cầm lông cú thích đi chứ chả là lấy bây giờ để cũng suy tin là bây giờ có chót già nè và mùa nè có những mình lông cú cho lô cả ta vì cú chỉ thỏ nha có chữ à này nó cho ít tu năm bơ để con mông cú nó làm mông đơm mông đo sẽ cú chỉ tới ít kinh nha mà mọi cái gì mông có tao mà có thể bơ thì cú thả chỉ được có à ok bố cú chỉ trồng chân à thì có lý hiệp cho khăn hay có chỉ lý hiệp thì cú chả chỉ những city nó nà nhà bà mua ok giờ qua chả nà giờ họ con hãy chỉ không giờ tu cho cú rung rung cho cứ rung to còn cho à thì chỉ là cái lúc học của lý cơ mà giờ giữ quốc gia plu phê thế nên chỉ xếp phê thế bạn mua hai lũ đi vô gì thế nên phê thế nên khi xóa thế chú ý chữ xóa thế xin chú chữ xóa thế yêu quốc gia nào bạn mua cho ổn lý mà nhá tôi lâu yếu tôi lý cơ cho ít tôi dành dưới dòng trong mình nhỏ lùa cơ mà nhá ta sĩ cụ xa hả thì cụ cháu lùa nó có lông dưới lùm nhỏ dấu gì có dấu chữ khí nó và mùa giá có tế cụ lùa chỉ có khí nào nhá có tức thì cụ cháu lùm nhỏ dấu thế này họ coi vậy ít tu lâu rồi mà chờ lu phê lu giống như lu nâng lâu nè ok ta sĩ tế rồi cũng chỉ tế có nè mà có lâu nè tế có giống cái gì bế qua hải nè bế chỉ là đòn nâng sĩ trả mũ của nó nè bế tư chỉ to qua lý nằm ở ở bế tu tí lâu hải cũ nè bế tư chỉ to to kho nè họ trong không có nên mua nhà nè có tu à một có chỉ to bông ít sủi lia đâu cũ tụng cho sủi nó ở tế chờ nè ไอ้ก็ตัวเจกก็ตัวตัดจับเปอาจีนะไอ้ก็ได้รีซีเงียบก็ป้องตัวเปเนี่ยขอตื่นนะก็ตัดต่อยก็ลูกเชียร์โกงจ้ามินจีนะว่ามั้วโอเคก็ได้เพลโกจิตตัวป้องตัวเปมึงติดเจ้าหายนะอุจจาก็ได้ตัวตื่นเปนะว่ามั้วไอ้ก็ลูกเชียร์โกงซ้อนเล่ย์ซ้อนลีเฮียจ่อเชียร์โกงย้อนยันรุนดันตู้นะว่ามั้ว我哩个，那龙都，孟加哇万德海哦，人家名字的嘛呀，搞得到了，叫你叫地老土鸡骨了样的，一个土蒙都哎，被子就到半夜经验碰到了，到家里搞嘛，老保了这么个乱啊，就去打鼓呢。lỡ hà li đồ cũ á lỡ tiệc cưng giờ dọc qua cha ni tứ chỉ thọ lỡ nha lỡ phưng nhớ tứ nên bộ u nó phưng nhớ tôi chế nên bộ u bộ no nè bạn mua ok có có tu và một ra nữa có to to hả tiệc có chỉ mua y lu phèn nỉ ba bé o tê chờ bé chỉ to to đa cái lu phèn nỉ nè
โอเคอีกก็หายเปลวได้จีก็ตัวตือเปลวได้จีนะปุยก็พอเสียตัวนะว่ามั่วก้อนหอหล่อปุยก็พอเสียตัวนะยอให้เขาเพจปอกก็จริงเจอซะโอเคนะยอให้ลิขอเพเพนะกูให้ก็ตัวบางมนก็นะมุกก็หลวนละปัดชัวซะอูจิดาก็ยอก็ยอให้เขาเรื่องเพนะตุผีสังกาดาจีก็จิปงอีกนี่ไอ้ก็เจ็บไปก็ตัวตื้อไปอาจีนั่นนะว่ามั่วก็不要肉的油盐，个不要少加酒，就不默默的吃嘛呀。当家家是个都多娘没个爹了呐，个包呐，都是趁你母亲头呐。当家家是个都年纪大，个都年活大了，个包呢都是趁你母亲头呐，话么？我家个贴纸杯呐，话么？个贴托杯，个贴豆渣杯呐。个里些都古老个都生食。ไปจะนอจีเราหายก้อจีก็มั่วพลูไปเราหายก้อจีก็ยาหายกูหายนอไปจีตรงใช้ก้อนนะว่ามั่วยากูใช้ก้อกูยิ่งจีเคลียร์แต่กูเนี่ยเขาติดรู้ก้อนนะว่ามั่วโอเคก็ตุ้มหงเหลี่ยนก็จอนย่านะก็ต่อโต้บ่อยากก็มั่วต่ออีกขอปอเธอหายเตี้ยเป๊ะด่าก้อเลยจีกูยงก้อซึ่งว่าเขาก็มัวจิตโตก็เจอบาตือเป้หลัวเถอะฮะตุผีสังกาจิเป้วเตเธอรู้ก้อนย้อนะก็ยกกามูจิกามูการเหลี่ยก้อนนะเป้จิยัวนะยกวจาก็เทียถั่วเป้ก็เทียยกตืออู้ตือนอโรเป้มาก็ปุยอดทีหนึ่งเยอะมาว่ามัวมาจอหลูกูตือก็กูต้องตานะมาที่นอจอนอหลูเชียรู้ก้อนนะว่ามัวนะมาก็ตัวมึงโอ้เนี่ยก็เจ๊นะกูย้อนเขาต่อก้อนนะเป็นย้อนมวดเธอนะยังก็จิตโซเชียลจิตตัวใช่ไหมว่ามั่วโอเคไอ้ก็เจอให้เดียกูจิตจูยังก็จิตจูกูยังจะจูแล้วมั้ยนี่เราเลยก้อนเราชี้จับตัวไอ้จีน่ะโอเคเกตื้อจิตื้อกูหายเนอซื้อกูจิตื้ออันนี้กูตื้อหลายจัดได้ซะตาชีโตเตเชอร์หลายจัดได้หลายในหนึ่งหลิงช้าเสียมุดเส้นอยู่อาจีนะว่ามั่วเป๊ะจังนะจิตัวเลยนะก็ชอบมึงแล้วกูปอนจัวปุ๋ยเธอเชจิตโตนะว่ามั่วโอเคเป้มุงเตจเป้เขาจิ้มเนี่ยหลินช้าจะเราตื่นทักก้อแท้เน่ไอ้ก็หลินช้าอยากเทชีผีเน่เป้จิ้มมัวนี่เด้อแท้เน่เป้โจเตจูนี่เป้คอเลยป้ามัวนะอย่าเป้มัวตุหลินช้าเจผีเกียนนะป้ามัวเป้จิ้มมัวเน่ก็ต่อต่อวะไอ้ก็เนี่ยหลินช้าตัวตัวตื้อเป้จนคอคอนะไอ้หรือนู้เป้มัวก็ตัวตัวเนี่ยหลินช้าเป้ละตัวนะก็สิเจ้าอีตัวจีหลินชาเก้คอคอช่อไอ้ก็ลูลูช่อก็เจ้าตรงเดียวตัวตื่นฮะตรงเดียวตัวมึงรู้จะได้ตัวตั้งแต่เป็นตัวเต็มเชิงกับตัวหนึ่งนะว่ามัวนะไปยศก็เจ้าตัวตื่นเจ้าตัวตัวก่อนเต็มเชิงรู้ก่อนตัวเต็มเชิงขู่สีอ่ะเดี๋ยวขู่สีเยอะเกินแต่สีเยอะตื่นยังไม่เยอะตัวนะกูเท่านั้นก็ตื่นอ่ะเขาเจ้าก็ยังจีมัวหลินชาก็ซื้อมาชอบตัวกูมันก็อยากทอยก็ตัวล่ะโอเคจะยุ่งหลีเหี่ยวหรอมาก็เนี่ยจอมหงยาก็ตัวเนี่ยก็หนอต้องในตัวเนี่ยเดี๋ยวส่งลูกซื้อป่าไปล่อหมดนั่นเลยนะไอ้ก็จือเราตัดจับไปอาจีเทียนไหนวะมัวขอไปตีทองดูนะจะตีเนี่ยจอมยาก็ตัวเนี่ยเดี๋ยวส่งลูกซื้อโอเคในปลัวในกูก้อนเชิงเนี่ยน่ะต้องเน่งเชิงเนี่ยในปลัวในกูในใจว่าปอจะเนี่ยนี่มันตัวซะแน่
ก็ยังตุกงเต็นตาโลยังก็หลีใหญ่นอเนี่ยได้ยาชงลือนะยอนนี่ตูสังยาเป้มงนะรู้ตาตูนะเป้โชโชสังนะรู้ตาตูนะเป้เต้เนี่ยเต้จีโถเจอวันบ้านดูมึงเกินโตเกินเดินเดินนี่ได้ยาชงลือเสด็จกวดตาตูเสด็จรู้ตาตูนะว่าจานนี่เทตีมึงตีมึงตัวปอเจมานี่ปุโปมาโอเคมากูหายดูก็ตัวมึงโอ้ก็เจดูโอเคกูอยากอีดูรัวกูคือกูจีมาเจยงเราเตก็ก็อยากหันตัวมึงจ้าตัวเรากูจีซับสไครต์ก็ช่องยูทูบจะจีเต๋อดูกูรุ่นฮาดีจะกูจีน้องโตก็นะเคก็พอมาก็สานกูถามมาก็จะจุนเทใจต้วนชีกูแกเนาะโอเคก็สาก็กูโตก็จะรู้ตาชีกูเต้ก็โอเคก็นอละเย้กูมั่วกูเขาหรือกูจีของลงก็จะรู้ได้ท้อเนี่ยนะว่ามั่วนะกูให้ดูก็我急了，我弟，哎，我塔里头个，OK，如果一车那逻辑都，啊，那多大有一几年下着，碰下跌落大那那，搞么么叫被大念的多那，啊，叫讲的多还跌被大跟大讲的念听那啥，搞么不到，被叫那跌下讲几年跌巴了，个再生被堆起多，跌了个再生大被那话么？ว่าจานนี่จำห้องทายมุลีเฮียตามโบนะว่ามัวเพลโกโหเจสจะเพิ่งอาเตียนรวยยอนึงด่านะว่ามัวเจก็ตัวมัวก็จะกินลีเฮียนะก็นะว่าเย่ยาอจารุก้อนนะว่ามัวยาอจารุนี่จำห้องลีเฮียนะนี่สุดโซตูนนะว่ามัวลีเฮียนะเนี่ยจุดต่อปุ่งอีกี่เนี่ยตัวเป้อจานนี่ปุ่งเตียเป้ด่านะเป้ชีป้ากงเชียเป้โมอีปอนยันต่ออีล้านเต๋อนะนะยงค่าหรือคีย่านเราคีเทียเซอร์เซียนสตีละมูฟงแล้วก็จะสังมัวสตีว่ามัวจงโปรยยังเหมียวกี้ว่าคีคู่จะอยู่ยินเด้อจะเราฟงแล้วก็จะสังเด็กเกอร์เนี่ยก็โปรละเป้โป้ตาเต้นเนาะก็จีโป้ตัวกว่าจีก็เนี่ยจีล็อกโก้สุดจะก็เพิ่งหายกูหายนอนเป้นะว่ามัวไอ้กูเคลียร์ก็มึงมั่งเนาะเป้อเต้เฉยตรงมึงเป้จีอยากอ้วนเราตื้อเนี่ยตื้ออู้ตื้อนอว่ามัวเดี๋ยวก็สาตื้อหือตาห้าแสนโดเดี๋ยวปอดเธอต้นหนาหลักเพื่อนอกูย้อนนอต่อก็จะตื้อตื้อเป้จะก็เจอก็กูงานเนี่ยตัวจอนเนี่ยมามึงเป้เป็นเป้ลงขี้กงมึงจอนเนี่ยจะอู้จอนอกูโฉกองกีแล้วจ้าน่ะกวยก็ล่ะมากวยก็ตัวมันก็ล่ะกูสาหัดเดียเปย์ยังมองชิลูสาตัวได้จีรเนียอวเนียสาจีตัวอยู่อยู่อีจ้าป่าอีตัวกือตัวหน่อยกเขาว่าเขาจีตัวเนียอยู่เนียตัวคงก็อยู่ป้าลัวตัวชอบถ่าลูนี่เต้เชิญน้องมั่วใจตัวอยู่อะไรจะละหนูอวนือไปอ่ะมากูหาลีดูก้อใช่ป่ะมอน่ะเขาเกินเนาะก็หายตัวกูหายเตียกูจีมอสัตว์ซากกูยังบันจัวก็เทมอสัตว์ซากก็เทมอใจเนาะอุยดูว่ามอจัวจะนี่มอสัตว์ซากเลยก็เจแล้วจวดจอดใจล็อกกูซื้อมายาโอ้ชิต้องเจอเลยละมาเยอะก็โป้ล่ะก็เด็กกูจีมอสัตว์ซากก็ตัวกูมอสัตว์ซามเปล่าก็ปนเจเช่ตัวยากูว่าสันซาเลยเอ้กูเทียจีจงละมุโจเตอเตเฉยกูเทียป้าแล้วก็เตสังซื้อมาเคก้อนยันจ้าละมาว่ามัวอยากกูยอมบันชัวซื้อเจกูยังดอกแล้วก็เตสังกงเตยอดตัวอีเพ่เกียวเอาหนูจ้าไปรอว่าเตอเฉยละมายื้อตัวยากูว่าสันซาเลยเอ้มัวขยันเดินรอเดี๋ยวยังหนึ่งมีกายอยู่มูจิตตั้งมึงเลยอยู่เทียตุ่นยอดชั้นโดเทียป้าเนี่ยเชอร์ไว้ตุ่นเดหายซึ่งละมาเยอะก็ปวดตอโตมา
ูตุงจ้วสื่อนอลุ่มมงบจามาโอเคก็ปูโป้มาก็ตัวโตนะล่ะไอ้กูให้ก็ตัวบางคนก็นะกูจะถ่ายก็สุดเย้ยากูจะต้องสั่งซาก็ตัวกูไม่สั่งซาดูกังกอใช่ตาชินอคัวกูได้สั่งซากูเทียจิปอกกาดีอุตเตชลิจากูเทียเชลก็เทียสังสื่อเยอะยากูยังบันชัวสุดเจมึงเมียตัดตากูต้มรอแล้วฮะกูต้องช่วยสุดนะนะกูว่าสั่งซาเลยใช้โชว์เอกูเทียย้อนหน่อยเพิ่งต่อชิปุ่มมันหนึ่งว่าหายกูลำเชื่อสุดเดียเอวะแล้วก็จะสั่งว่าหายกูเทียละเชื่อแล้วก็จะสั่งวีแล้วก็จะสั่งจีว่าจีจะสั่งซาเนี่ยหนูไม่ใจว่าหายเนี่ยกูป่วยอ่ะก็สาดกูจวนอ่ะเป็นลาจินทอมีการตุแจที่เป็นสันซ่านะก็ตัดตัวละไอ้ก็ยังไม่ก็ได้เรียนสันซ่าก็อันนี้นะปวดปวดก็ตัวไอ้ก็ยังชิบบ่ได้อยู่ใช้ใจอยู่รู้นั่งห้องตันได้เลยนะก็จุดตัวเนี้ยทักเขินเลยนะซื้อมากูให้ดูก็ตัวบางมันก็นะกูสามกูได้สันซ่านะปัจจัยกึ่งก็ย่ะวิมวสันซาจีมก็สิมอยู่ชงคีจีก็อดจะต้องอาจจะเจอนะเย่ไปปูตานะทูจีต้องการก็หายอู้หายนอนนะเย่โอเคมาก็มอสันซาก็ช่วยเจียเชียก็ได้สันซาก็จีป้าก็นะเย่มากูถ่าดูก่อนนะกูหาลีดูก่อนใช่ป่ะโอเคไอ้ก็กังกาเชียนะเจ็บเป็นยามวดเชอร์เป็นยังหนึ่งว่าหายเป็นจีเทียหายลำมือตื้อเนี่ยตื้อตัวก็ยังตุนว่าตื้อเป้คนนั้นนะก็หลินช้าเหรอเจ็บก็จีควอลิฟายนะเป้ชิตื้อเลยแต่ชีจ่าละก็จอจิตเอาเจเงี่ยมาจิตตือนะตือเตียจะด่าซะแต่ชีมาก็หายเตียจิตตอเตียเฉยๆมันก็ตัวก็ยังสะสะตัวนะแล้วก็หายนะก็ยังซุ้นซู้เป๊ก็ยังสะสะตัวนะแล้วอ่ะไอ้ก็เป๊จีนะก็ตือตุสะสะตัวนะเป๊ตือตุจีสะตัวแกจำเป็นจะทนได้ยังต้องมาไล่ไอ้ก็ตาเชื่อตารอกว่านะว่ามัวเป๊ต้องการตุนเด้อล่ะไอ้ตุนี่สะสะตัวเลยก็ไอ้เออตูจิตูเลยยตัวละก็ละเอกุเทียก็สามลก็ปั่นจวบปุ๋ยเธอเชนมาหมดนะเป็นจิกาวันนั้นก็จิกว่าเราไปตื้อเป้เลยเจวันนั้นนะย่อต่อตัวสุดของชาน่ะกูมากวายเจอใจมีกาซะกูหายเจอตัวใจซะก็จืดมัวหายแต่มีกาก็ชิตูละถ้าจีรุจ้าหูซะวีเฮติก็เหล่าชาเท่ก็นี่หลินชาเลยนะไอ้ก็ยังตื้อยตุลัวลิกูจีน่าจีนยันยังอ่ะกูยังจุ่มมัวตุลัวลิก้าที่หลินชาลิก้าเนาะมาเที่ยวเฟรุออตอแล้วสิก็ยังจุ่มมัวตุขอข้อจีหลินชาเที่ยวหนึ่งเงี้ยลิกูจงจะสื่อหน่อยจะถอนตัวมันหายจัดได้หนึ่งกัวหนึ่งรู้มาเที่ยวยอกเนาะเที่ยวยันยังอ่ะก็ปุ๊บสาเด็กกูเพ่มาไปมึงได้เจอไปจุดเผาแบบมอไปหันยาคอยจะไปหลีเหี้ยเจก็ตาต่อก็หลินชายยศตัวเจไปตื้อก็ซื้ออย่าไปตื้อก็ไอจิตเอาจับเอาเจไปเจอก็ตัวเลยนะก็ยังไม่เลือกตื้อหรอกหายเจก็จับตรงนั้นไปมึงใส่จัดด้านออกมาหรอจีเฟน่าว่ามัวไอ้ถ่านี่ตัวก็ซื้อเดี๋ยวกูหายญาติตัวก็นะกุ้งเงินเราก็ถ่านแต่ชิมาเนี่ยจะยังยั่วเลยจียอดถ่านจอนู้ตื้อถ่านกูเงียก็เป๊ะก็เต๋อหน้าตัวก็จอนรู้เป๊ะเต๋อจ้องต้นจีเป๊ะชี้จ่าเลยนะก็จอนตัวนู้เป๊ะเจ๊เฉินดูลอยเที่ยวว่าฉอนในยุ่งยี่เที่ยวโป้ในเงาขัดตื้อน่ะโอเคชอบจู๋ว่ามัวยังเหมือนเต้ตัวยังเหมือนถ่านรู้ตัวนะกูจะให้รู้มึงอย่าเยาสิล่ะกูจะให้รู้ก็คิดๆเนี่ย
ย่าเป็ดจะลุงอยู่ยองนะก็ตึกขี้เนี่ยยาลุงหนึ่งโลที่มันก็ตัวน่ะเปียยี่ยังมึงเต้ตัวนะหมอนะโอเคยี่มึงถาตัวยี่มึงเต้ตัวนะเคก็นอหรอเอไปชิเต้ชิถาจอนู้ว่าไปมึงเต้เฉยเทโป้เต้เนี่ยยอกกระตือเทเจน่ะหมอพยายที่อ่อนโยนนั่นสิจีจูเลยเจยงกูเขายังตัวจีปล่อนะหมอตาสีดีจ้าไปก็กูโป๊กก็เหรอหรือนุกูยันเทียก็ไปตัวเต้เฉียงนุเตอเทียก็มาก็ซายีดีนะแต่สิไปตัวเต้เฉียงกูเทียก็มาจีตัวเจ้าก็มคอก็ก็ตูมาหลิงชายรงเกียสหายาจีตัวหรอได้ละไอ้กูหายแล้วก็ไอ้ชาตัวนี้จำมงหลีเหียตัวแล้วก็จะสังชงเนี่ยกูตุนเรือสุนยักษ์ขนาดกูจุดต้นใช้ในตุกยาในจินยานยังรัวจุดโตด่านในเนี่ยรัวรัวหายรัวรัวเรื่องในจิลีมูเจมูถั่วรัวยมบาตูตือนอกวายตัวนี้รัวหายรัวจุดของเราเนี่ยในชีจ้ากูตุนเรือสุนนะเครียดของนะโอเครถช่วยกูจะจอเลยรถได้เชิญดูลอริจารถถาไปเป้าตาเลยไปถาเลยขอมั่วขอจังเสือไอ้ยันในเรื่องตื่นจริงจังปืนตื่นอยู่ยอดตื่นอยู่หัวใจตื่นตื่นจังบ้าเสียไปอยู่ตะก้าเขียนตรงนี้จำมองมองรุ่นนั่งดูลอไปจีหยวนเนี่ยนะตื่นตื่นโจเสียตะก้าจีโจเสียกันเลยไปจีอีตาป่าหยวนเจอกันเนี่ยตะก้าไอ้เนี่ยชอบตูเมเชียช้อนชายเลยอ่ะเคพอเนี่ยจอเดี๋ยวปามพลอเดี๋ยมงลุงเนี่ยยนตุลอมพลอลุยนชัวจอก้าเลยตีชายเลยชายโตยอมว่าใจปามพลอจีตาสีนอนะตาสีพลอจืดเจียนะยงลีเป้ว่ามงนั่งมงจานยอก็ยอป้าจีป้าถอดจีโตตัวเลยจีโตตัวกู้อะไรเนี่ยมาเนี่ยยอปามพลอจีมูป้าตาสีนอนพลอลุติเขียวจีโตปงนะโอเคไอ้จอหนอมพลอตาสีนตีนึงยอนึงตุตู้ชาเลยตู้ชาตัวเงี้ยตัวโตเลยจีมัวป้าจะไปสั่งติดจ่อเงี้ยท้องเลยกาจีมัวเลยเฟเวอร์ก็เลยไฟจะเงี้ยตู้ชาเนี่ยตัวนี้นอกกันนี่ซอตัวใช่ไอ้นี่ยังหมูป้ามพลอจีรู้ใจนอกซอเจียมพลอรู้เตจเจียมชัวในหมาหมูจำพลอไม่ได้เจอพลอจีมัวเงี้ยตู้ชาในนอกนอกคือติมห้องอ๋อไอ้ชาตรงนี้จะตู้ชาเนี่ยจะด่าเนี่ยจะจุยลีเหี้ยเราก็จะสั่งละนี่นอเราบอกไอ้กูถ่าลินเดอร์ตรงนี้เสียดไอ้กูจึงฮะเดี๋ยวนี่ชัวตูนี่จอนั่งลีเหี้ยเสียต่อเสียนชาลีเหี้ยนะยนนอกูเตลูนอโอเคลัวจอวันเนี่ยวันตีลัวตาโตมาเลยยิงโป้เดี๋ยวลัวจีปงอีกี่เงี้ยเจลัวยอดลัวเชิดยงลัวจีนเราไปถ่าจีลัวป่อเราลัวจัวเดี๋ยวไปเชิญเนี่ยวัวตัวเต็มเชิญนู่นตัวเจไปโซเชียลเป็นอะไรตะก้าไปโซเชียลเป็นยับเป็นวิวลีมาในจังหวัดสีหายจ่าไปอยู่อันเดิมมาลีนอที่ยันหนึ่งจังจังลีนอที่ยันหนึ่งยอดที่ยันหนึ่งเมืองเป๋นานาวยาไอ้กูถามตัวเก่งกูจะชี้ยามัวถ่าโดยว่ามัวมัวด้านหนึ่งตัวโดยเยอะได้ชี้ยาอินคลูดตัวในจอหนึ่งหลี่ยตันชอนะกูที่มองไปมาชิงจีดวง